บ้านนายังมีดิน สร้างแปงหากินบ่อืดตาย รถบ่ติดชีวิตบ่วุ่นวาย ทำงานไว้เมื่อยกายก็เซา เป็นพ่อประธานบริษัท บ่ต้องขันบ่ต้องแข่งแต่งเองเฮา ลูกจ้างนายจ้างกะเฮาคือเก่า วงประชุมคือพาเข้าของครอบครัว หมานคือเก่าพี่น้อง หมานคือเก่า หมานแต่ปลาเข็งนี่แหละช่วงนี้ครับ นี่หลังแรก นี่หลังสอง เอา ไผอยากเอาไปปิ้งกินกับตำบักถั่วก็มาเอาเด้อพี่น้องเด้อ หมานครับ